ভাইরে পাইছি। জি। যদি মনে করেন কিছু ধরতে চাই, আমরা সৌভাগ্য যে আজকে এমন একটা মুহূর্ত জি, আপনার সৌভাগ্য। আসসালামু আলাইকুম। আমরা সিলেট টু লন্ডনর লাইভে আছি, আমরা দেশ বিদেশ থাকি দেখরা। আমরা ভিউয়ার অনেক সময় ধরি বার চাইরা আপনার মুখ থাকি দুইটা সুন্দর আমরা কথা হুনমু। সো আমরা যারা দেশ বিদেশ, দেশের বারা থাকি দেখরা, আপনার গান ভাই সবে বার চাইরা, আমরা পলাশ ভাইরও। সো সবার উদ্দেশ্যে কিছু কইলে আমরা খুশি অইমু। না, আজকের এই আয়োজনের কারণেই সবার সাথে দেখা হচ্ছে এবং আপনার সিলেট টু ঢাকা বা সিলেট টু লন্ডন আরেকটি মাধ্যম। এর মাধ্যমেও যারা এই অনুষ্ঠানে আসতে পারে নাই, ঘরে বসে আছে, তাদেরকে দেখার সুযোগ করে দিচ্ছেন আপনি, এটা আপনাকে ধন্যবাদ। তবে আসলে সবাই আসলে খুশি হতাম, একসাথে থাকলে ভালো লাগতো। তো যার প্রতাপ যেখানে আছেন ভালো থাকবেন, সুস্থ থাকবেন, দোয়া করবেন আমাদের জন্য। আমরা যে অনুষ্ঠানে অংশগ্রহণ করতে এসেছি, অনুষ্ঠানে যেন ভালো করতে পারি, সবার দোয়া চাই। Thank you ভাইয়া, thank you. আমরার পলাশ ভাইর লগে একটু মাতমু। আসসালামু আলাইকুম, ভালা আছইন নি পলাশ ভাই? জি, আলহামদুলিল্লাহ। সো যেলা আগে কইছি, ও ভাইরে, আমরা সবাই বার চাইরা আপনারার লাগি। আপনারা দেখতা পাররা রাস্তা হলর মানষে অনেক সময় ধরি বার চাইরা আপনারার গান হুনবার লাগি, সবাই বার চাইরা। সো সবার উদ্দেশ্যে আপনে একটু কইলে তারা হয়তো খুশি অইবা বা আমরা খুশি অইমু, আপনারা আর কেমন টাইম দিবা? সবাই যেরকম ওয়েট করছিল আমাদেরকে দেখার জন্য বা গান শোনার জন্য, আমরাও ওয়েট করছি গান শোনানোর জন্য। আশা করছি আজকে আনন্দ দিতে পারবো সবাইকে এবং সবাই মিলে একটা সুন্দর একটা অনুষ্ঠান আমরা উপভোগ করতে পারবো। আমি শাপলা সিটিকে ধন্যবাদ জানাই, ধন্যবাদ জানাই বাংলাদেশ স্টুডেন্ট ইউনিয়নকে জানাই এবং আপনার সিলেট টু লন্ডন অবশ্যই। ভালো থাকবেন। Thank you ভাইয়া, thank you. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. দেশ দেশর বারা যে যেখান থাকি দেখরা, এই মুহূর্তে লাইভ আমি আছি মইনুদ্দিন, আমার লগে আছইন রিপন ভাই। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। Welcome to Sylhet to London. আর যে যারা আছইন দেশ বিদেশর দেখরা, সবে শেয়ার মারবা। নাইস একটা প্রোগ্রাম আপনারা দেখবা। আর মানে তো আমরা আছি অনকু রয়্যাল রিজেন্টস, আর ই প্রোগ্রাম আপনারা দেখরা লন্ডন থাকি, London royal Regents. আর যেরা আছইন এই প্রোগ্রামো আপনারা দেখতা পাররা মনির খান লাগাইয়া আরো অনেক শিল্পী অকল আছইন। আমরা একটুক আপনারারে যে জাগাটাত আছি, যে হলটাত আছি, আপনারারে একটু ঘুইরা দেখাইলাই, তো আপনারা বুঝতা পারবা। ইনো সুন্দর সুন্দর গান অলরেডি চলের, বাট আমরা মেইন গান দেখাইমু যে সময় মেইন যেরা শিল্পী অকল আইবা। আপাতত লোকাল শিল্পী তারা গান গাইরা, আপনারারে একটু ঘুইরা দেখাই। আমরার লগে থাকবা, আমরা চেষ্টা করমু ইনো সকলরে মাতাইবার লাগি আর ইন্টারভিউ লওয়ার লাগি। আপনারা যুদিন কেউ ইনো চিনইন যুদিন, তো অবশ্যই আমরারে কইবা। আমরা চেষ্টা করমু আপনারারে সবার লগে মাতাইবার লাগি। তো আপনারা দেখতা পাররা ইনো প্রচুর মানুষ আছইন। আপনারা যুদিন লোকাল থাকইন, তে অবশ্য আমরার এই প্রোগ্রামো জয়েন করউক্কা, আউক্কা, এনজয় করউক্কা। আমরা একটু স্টুডিও দেখিলাই। যারা ওকে, আসসালামু আলাইকুম। যারা ইলেকশন কাউন্সিলর রহমান, যারা একটা মিনিট। আপনার নামটা আপু? প্রথম আমার নাম মুক্তি মনীষা। বাংলা রাইটিং, আপনার এই প্রোগ্রামটা কিলা লাগতেছে আজকে? ভালো লাগতেছে। ভালো লাগতেছে। কেন ভালো লাগতেছে? বিকজ এখানে বিভিন্ন ডিফারেন্ট মানুষ আছে, তার মধ্যে অনেক বাচ্চারা অনেক মানে পুরস্কার পাচ্ছে। আপনি তো দেখতেছি আপনি একটা শিলও পাইছেন, মানে এটা কার জন্য পাইছেন? আপনি কি করছেন এমন? এটা আসলে আমি পাই নাই, আমার ভাই পাইছে। ভাইয়ে পাইছেন, আচ্ছা, ভাইটার জানতে পারি আমরা, ভাইটা কে? আমার ভাইটা বিপ্লব, কিন্তু ও আর কি, না, ফ্রেন্ডের বাসায় গেছে। ভাইর এটা আপনার হাতে কেন? ভাই থাকি তো লাগে, আপনি আরো বেশি খুশি। কেউ তো নিতে হবে, তাই না? তো আমি বড় বোন হিসাবে নিছি। আচ্ছা, বড় বোন হিসাবে আপনি রিসিভ করছেন। হ্যাঁ। সো আপনার কিলা লাগে এই ফিলিংটা, আপনার কিলা লাগে যে অনেক ভালো লাগছে, প্রাউড ফিল করি। ভাইয়ে অবশ্য রেসপেক্ট দিছেন আপনাকে, যার কারণে আপনার হাতে ওটা তুলে দিছেন। হইতে পারে। তো একটা কিলা লাগে? অনেক ভালো লাগে। ভালো লাগে না? এই ফিলিংটা ভালো লাগছে। হ্যাঁ। সো এই প্রোগ্রাম আপনি কিলা অনুভব করতেছেন? অনেক ভালো অনুভব করতেছি। কত সময় হয়েছে আপনি এখানে আসেন? আমি বেশিক্ষণ হয় নাই, 1 ঘন্টার মতো। 1 ঘন্টা? 1 ঘন্টায় সবার সাথে খানা তো খাওয়া দাওয়া হয়েছে? খাওয়া দাওয়া হয়। আপনি জানেন এখানে ফ্রি খানি আছে? না, আমি জানি না, বাট আমি খাই আসছি। ফ্রি খানা খাইবেন না। তো আমরা দেশ দেশের বারা থেকে অনেক লোক দেখতেছেন, সবার উদ্দেশ্যে আজকে এই প্রোগ্রাম সম্পর্কে আপনি কি বলবেন? বুঝি নাই। দেশ দেশের বারা অনেক জায়গা থেকে আমরা লাইভ সরাসরি সিলেট টু লন্ডন দেখতেছেন, সবার উদ্দেশ্যে আপনি কি বলবেন এই প্রোগ্রাম সম্পর্কে? আপনারা সবাই লাইক এনজয় করেন এই অনুষ্ঠানটাকে। হ্যাঁ। আমরা দেখতে পাররাম আমরা বইনে শরমাইরা। ধন্যবাদ আপনারে, আপনার সময়। আমরা লাইভ আছি সিলেট টু লন্ডনে এখন। তো আপনারা কিতার স্টল দিছেন আজকে? আপনি সিলেটি নি না অন্য দেশ থেকে? না, আমি বরিশালের। হ্যাঁ, বরিশালের। তো সিলেটি ভাষায় আপনি বরিশালে কথা বলেন, ঠিক আছে? আমি সিলেটি ভাষা বলতে পারি না, সরি। অসুবিধা নেই, আপনি আপনার ভাষা বলেন, আমি আমার ভাষা বলবো। তো আপনি বেচাকিনি হইতেছে নি আজকে? মোটামুটি বাটিকের ড্রেস আছে, বিছানার চাদর আছে, গ্রামীণের পাট বেচা কিনি হইছে? মোটামুটি। হইছে? হ্যাঁ। কয়টা থাকি শুরু করছেন? কয় ঘন্টা আগে? 2টা থেকে। 2টা থেকে? 2টা থেকে এখন পর্যন্ত ভালো হইছে। আচ্ছা, এইখানে যেনে দাম যেটা, যেগুলো আপনারা দাম ধরতেছেন, সমান দাম আপনারা কিতা মানে দোকানে সমান দাম না, এখানে আরো একটু বলন থাকে? ইভেন তো এখানে কিছু কিছু জিনিস আছে যেগুলো আপনি বাংলাদেশেও সেম দামে পাবেন। আচ্ছা। বাংলাদেশেও এইসব ড্রেস আপনার 3000, 3200 টাকায় বিক্রি হয়। দেশি বুটিক্সের কিছু ড্রেস আছে যেগুলো বাংলাদেশে আপনার 3000 টাকা বিক্রি হয়, আমি এখানে যেমন 35, 40 পাউন্ডে দিচ্ছি, কারণ আমার তো কুরিয়ার খরচ আছে। আচ্ছা। তো এগুলো কিতা সরাসরি বাংলাদেশ থেকে আনতেছেন নি? হ্যাঁ, সরাসরি বাংলাদেশ থেকে আসছে। আচ্ছা, আপনার সাথে আপনার আরো এক ভাইর সাথে। তো আপনি কইছিলা যে এটা মালগুলো সরাসরি বাংলাদেশ থেকে আসতেছে? হ্যাঁ, সরাসরি বাংলাদেশ থেকে কুরিয়ারে আনছি। তো বাংলাদেশ থেকে কিরকম করেন? আসলে বাংলাদেশ থেকে আমি তো হোলসেলে কিনছি এবং হোলসেলে বানাইছি, মজুরিও আমার কাছ থেকে হোলসেলে রাখছে, সো এই জন্য আমার পোষায়। বাট কুরিয়ার খরচ এত বেশি যে যার জন্য আমাকে হয়তো একটু দাম বেশি রাখতে হয়েছে আর কি। তো আপনি কি অর্ডার দিয়ে বানান না already order দিয়ে বানাই। অর্ডার দিয়ে বানান? অর্ডার দিয়ে বানান। এগুলো যেমন বাটিকের ড্রেস বা বিছানার চাদর আমি কিনে তারপর ওরা ইয়া করে বানাই আর কি, আমি যেভাবে মাপ দেই ওভাবে। কুরিয়ার সার্ভিস ছাড়ার পরে আপনার একটু লাভ দিয়ে? একটু 2-3 পাউন্ড, যেহেতু আমি বাসায় বিক্রি করি, সো আমার কোনো শপ নাই, আমি বাসায় বিক্রি করি, সো আমার চলে যায়, যেহেতু শপ ভাড়া নাই, সো চলে যায়। তো অনেক মানুষ লোকাল এবো আছইন, সবাইরে আপনে দাওয়াত দিবা নি আইবার লাগি, আপনার কিনবার লাগি দোকানো? হ্যাঁ, ইনশাল্লাহ সবাই আসলে তো আমাদের বেচা কেনা ভালো হবে। আপনার লাইভ চলতেছে, দেশ, দেশর বারা, অনেক দেশ থেকে দেখছেন, আপনি সবার উদ্দেশ্যে কিছু বলেন। হ্যাঁ, সবার উদ্দেশ্যে বলবো, আমি দেশি প্রোডাক্ট বিক্রি করি, সো বেশি বেশি আপনারা কিনলে আমাদের দেশের বেশি বেশি প্রচার হবে, বাংলাদেশের আভিজাত্য প্রচার প্রসারে আপনারা সবাই হেল্প করবেন, এটাই আমরা চাই। ওই যে ফারুক ভাই, উনি আমাদের অর্গানাইজার। ভিউয়ার্স, আমরার লগে থাকউক্কা, আমরা আরো এক ভাই পাইছি, অর্গানাইজার। আসসালামু আলাইকুম। ভালা আছইন নি ভাইয়া? ভালো আছি, আপনি কেমন? আপনার নামটা জানতে পারি? ফারুক। ফারুক ভাই, তো আমরা হুনলাম আপনে এইখানর মানে অর্গানাইজারর মাঝে একজন। একজন। আপনারে আজকে এই প্রোগ্রামর সম্পর্কে আপনে কইবা নি, মানে আপনারা কিতা করে কইরা আইছইন? আমরা হুনছি যে এর আগে আরো দুই তিনটা প্রোগ্রাম করছইন, আর এই 3 নম্বরটা। তো আপনারা আজকে এই প্রোগ্রামর এটা সম্পর্কে এটা করার একমাত্র কারণ হচ্ছে যে বাঙালিদের মিলন মেলা করার জন্য। আমরা প্রবাসে ঈদ আনন্দ করতে পারি না, এই অনুষ্ঠানের মাধ্যমে আমরা ঈদকে এনজয় করতে চাই। একটু পরে মনির খান, পলাশ, ইফাত, তারা সহ সবাই গান গাইবে। ঠিক আছে? তো খুব সম্ভবত কত বল পরে পলাশ বা যারা শিল্পী আসবেন, কত বল হবেন? এই যে এখনই চলে আসবে। এখনো চলে আসবেন। তারার সাথে আমরা একটু কথা বলতে পারবো, ওখানে যাওয়ার? হ্যাঁ, কথা বলতে পারবেন, সেই ব্যবস্থা তো করবেন। আপনার দেশ বিদেশ, দেশ দেশর বারা অনেক দেশ থেকে দেখতেছেন এই মুহূর্তে লাইভ, আপনি সবার উদ্দেশ্যে কিছু বলেন। আমরা যারা প্রবাসে আছি, আমরা যদি একত্রিত হই, তাহলে একে অন্যকে সাহায্য করতে পারবো, বাংলাদেশের উন্নয়ন করতে পারবো, আমাদের কমিউনিটির উন্নয়ন করতে পারবো, এটাই কথা। Thank you, আপনে আমরারে সময় দেওয়ার লাগি। ধন্যবাদ, ধন্যবাদ আপনাকে। আমরা আইব। তো আপনে দেখছইন, যেরা, যেইন আমরার ফারুক ভাই যেখানো অর্গানাইজার ইখানোর, তো আমরা আরো স্টল যেরা দিছইন, তারার লগে আমরা আরো একটা কথা বলবো। আমরার অউ বইনর লগে মাত শেষ অইছে না, মাতিলাই। দুঃখিত বইন, মানষে আপনারা দেখতা পাররা, এনজয় কররা। অন্য আরো দোকান আছে, আমরা সবার লগে একটু মাতবার চেষ্টা করবো, আপনারা লগে থাকউক্কা। জি ভাই। ওই কোনটা আপনারে? জি অবশ্য, আপনারা না কইলে কে কইতা, আপনারা তো অর্গানাইজারর। ও ভাই চাউক্কা, আমরার ভিউয়ার্স অকলতে দেশ বিদেশ থাকি দেখরা, আপনার নামটা জানতা পারি নি? আমি মোহাম্মদ শাহজাহান। তো আমরারে আজকে এই প্রোগ্রামর সম্পর্কে একটু কউক্কা। আসলে আমার ফ্রেন্ডে দাওয়াত করছে আজকে প্রোগ্রামো আইবার লাগি, ঈদ উৎসব। খুব ভালা লাগের আসলে। আজকে আমরা বাঙালির কমিউনিটি তো ব্যস্ততার মাঝে আমরা সকল আমরার ইনো আজকে আইছইন, গান বাজনা, সব বাচ্চা কাচ্চা লইয়া আইছি, আমরা ফ্রেন্ড বন্ধু লইয়া আইছি। মাইকটা একটু দূরে রাখো। যেটা আসলে বাস্তবায়ন করের বাংলাদেশ স্টুডেন্ট ইউনিয়ন। আমি একজন মেম্বার স্টুডেন্ট ইউনিয়নর, আমি গর্ববোধ করি সুন্দর একটা প্রোগ্রাম করার লাগি। আর যেটা আমরার প্রধান পৃষ্ঠপোষকতায় শাপলা সিটি। আসলে আমি শাপলা সিটি নিয়া দুই একটা কথা না কইলে না অইবো, আমি সিলেটি ভাষায় মাতি। সিলেটি নি, তে অত বলে আপনি আমি সিলেটি আসলে। পয়লা ভাই পাইছি সিলেটি, মাতউক্কা আপনে সিলেটি, আমরা বেশি অংশ আসলে, আসলে আমি সিলেটি, আমি গর্ববোধ করি আমি একজন সিলেটি হিসাবে। তো সিলেটি আগে আমরা বাড়ি জানিলাই কই। বাড়ি বালাগঞ্জ, বালাগঞ্জ, বালাগঞ্জর ভাই, so Balaganj, গহরপুর, দেওয়ানবাজার ইউনিয়ন, শিয়রখাল গ্রাম, আপনারা চিনইন আমারে। আমি শাহজাহান। আসলে আজকে আমি ইনো যে ও ঈদ উৎসবো আইছি, ভালা লাগের। আর শাপলা সিটির যে তারার যে অ্যাপার্টমেন্টগুলা, যারা আমরা বাংলাদেশো চিন্তা ভাবনা কররাম ঢাকাত কোনো অ্যাপার্টমেন্ট লইতাম বা কোনো ফ্ল্যাট লইতাম, কারণ তারার যে প্ল্যান দেখছি, তারার যে বিল্ডিংর যে জিনিসগুলা দেখছি, অত্যন্ত ভালা, অত্যন্ত সুন্দর এবং রেটও বাজারর তুলনায় অনেক কম। তো আপনারা যে বা যারা চিন্তা ভাবনা কররা ঢাকাত বাড়ি করতা বা ফ্ল্যাট কিনতা, আমার কাছে লাগে শাপলা সিটি আপনারার লাগি একটা নিশ্চিন্তে কিনতা পারইন। এবং আমরার কমলাপুরর কামরার তারারিও, আমরা যারা সিলেট থাকি, সিলেটি অকল ঢাকাত যাই, কমলাপুর অইয়াও যাই বা কমলাপুর রেল স্টেশন আছে, কমলাপুর যে আপনার স্টেডিয়ামর কান্দাত অইলো গিয়া শাপলা সিটির যে তারার মূল ইয়েটা। একটু অ্যাড করাম। প্রথমে ধন্যবাদ জানাই মঈন ভাইরে, মঈন। সিলেটি নি আপনি? ও, সিলটি, সিলটি। আগে বাড়ি কউক্কা, বাদে আমার বাড়ি গোলাপগঞ্জ উপজেলার হেতিমগঞ্জ এলাকার দড়া গ্রামে এলাকায়, ফুলবাড়ি ইউনিয়নে। তো মঈন ভাইরে পয়লা ধন্যবাদ জানাই, খুব সুন্দর একজন উপস্থাপক। আমি সবসময় ফলো করি মঈন ভাইরে সিলেট টু লন্ডন পেজও। তো আজকে এই যে ভিউয়ার যারা আছইন, আমরার যে এই মূল স্পন্সর যে শাপলা সিটি, আজকে যারা এই যে ফ্ল্যাট বুকিং দিবা, তারার লাগি স্পেশাল একটা ডিসকাউন্ট, 10% ডিসকাউন্ট পাইবা। ইনো আমরার এমডি আছইন, চেয়ারম্যান আছইন, কোম্পানির ডাইরেক্টর। আপনারাও চাইলে মঈন ভাইরে অনুরোধ করমু যে আমরার এমডি সাবর একটা সাক্ষাৎকার নেওয়ার লাগি। তখন আমরার যে সিলেটি ভাই বইন বা সারা বিশ্বে যারা আছইন, আমরা এই শাপলা সিটি সম্বন্ধে আপনার এমডি কই? আমরা আছইন একটু, আমরা ওই রুমে সিলেটি নি এমডি ভাই? জি না, তাইন ঢাকায় আছইন। আসলে, ভাই। আর আপনারা সবরে অনুরোধ করলাম, আপনারা যারা, সবরে আমি অনুরোধ করলাম, আপনারা যেবা যারা এখনো আছইন, আশেপাশে আছইন বা আওয়ার চিন্তা ভাবনা কররা, আসলে বাদে মিস করবা, মিস করবা। আপনারা আইউক্কা, খুব সুন্দর গান, খুব সুন্দর গান অর, বুঝছইন নি? আপনার ফুল হাউস অই গেছে। ফুল হাউস অই গেছে। অউ দেখউক্কা, ডান্স চলের, মেয়েরা নৃত্য করের। আর লাইফে আর কিতা আছে, এনজয়, আনন্দ ফুর্তি এই সেই। আসলে আমরার আজকে আমরা ইনো যারা আইছি, খুবই ভালা লাগের, সুন্দর লাগের। আপনারা আইউক্কা যারা যারা আছইন, আর বিশেষ করি আমরার এই ভাই যে সিলেট টু লন্ডনর যে পেজটা, খুবই ফেমাস একটা পেজ, ভাইয়ে খুব কষ্ট কররা, সময় দিরা আমরার লাগি। আজ আমরার লগে একজন স্পেশাল মেহমান আছইন, যেইন আমরার কতদিন আগে আমরার সেরা কণ্ঠ একটা প্রোগ্রাম অইয়া গেছলো, আর অউ প্রোগ্রামো আমরার এই ভাইয়ে হিস্সা লইছে। ভাই, আপনার নামটা কইবা নি? আসাদ আফজাল। হ্যালো ভিউয়ার্স, সবাইকে অনেক অনেক ধন্যবাদ আমাদের এই প্রোগ্রাম দেখার জন্য। তো আফজল ভাই, আছইন তো আপনে ভালা? আপনার কিতা গান অইবো নি আজকে? জি, গান অনে অইবো। মানে আপনার কিতা পারফরম্যান্স? জি, পারফরম্যান্স আমার। ওকে, আমরার আফজল ভাই পারফরম্যান্স আছে, কেউ যদি রিকোয়েস্ট করতা চাইন করিলাউক্কা, সুপার একটা ভয়েস। সো, আমরার সেরা কণ্ঠর সম্পর্কে একটু মাতি আপনার লগে। আপনে তো সেরা কণ্ঠর একজন তারকা। টপ 5, টপ 5-এর আমি একজন। টপ 5-এর একজন। তো আমরা একটু তো হুনতারি নি? না, আমার অনে স্টেজে যাওয়া লাগবো। স্টেজে যাওয়া। আইয়া ইনশাআল্লাহ মাতমু। ওকে, thank you. আপনারে ভাইয়ে পরে সময় দিবা। Thank you সবাইকে। Thank you. আপনার নামটা জানতারি নি? আমার নাম আনিস জামান। আপনারা ইনো স্টল দিছইন না নি? জি। আপনার স্টলর নামটা কিতা? Excel tutors. আচ্ছা, তো আপনে কিতা কররা ইনো, কিতা বেচরা? বাচ্চাদের এডুকেশন। আচ্ছা। ম্যাথ, সায়েন্স আর ইংলিশ পড়ানি হয়। ইনো কিতা ইতা বেচরা নি না ফ্রি দিরা নি না কিতা? ফরম টরম দেখলাম আমরা। আপনারা কিতা করইন আরো একটু আমরারে খুলিয়া কউক্কা। আমরা দেশ বিদেশ থাকি সবে দেখরা লাইভ এই মুহূর্তে সিলেট টু লন্ডন। আচ্ছা, এটা আমরা mainly math, science এবং ইংলিশে টিউশন দিই, ঠিক আছে? যেসব বাচ্চারা স্কুলে যায়, তাদের ইংলিশ, ম্যাথস এবং সায়েন্সে হেল্প লাগে, সেজন্য আমাদের কাছে আসে, স্কুল বাদে আসে, প্লাস উইকেন্ডে আসে, স্যাটারডে সানডেতে আসে, এক্সট্রা হেল্পের লাগি। ধন্যবাদ আপনে আপনারে সময় দেওয়ার লাগি। Thank you. আর অনেক দেশ থাকি দেখরা মানষে, দেশ দেশর বারা, সবাইরে আপনে কিছু কইতা চাইবা নি? Thank you, আপনারা যে দেখছেন, উপভোগ করেন আজকের অনুষ্ঠান। থাকি আইলা হুনলাম। হ্যাঁ। দেশো আছলায় নি? হ্যাঁ, দেশো আছলাম। কিলা লাগলো? চুল লম্বা অই গেছে দেখি। না, এখন চুল বাড়ছে। বেড়ানিত আইছো না নি? হ্যাঁ, দেখা লাগে আইছি। কও, সকলরে কও কিছু। দেশ দেশর বারা সকলরে। হ্যাঁ? ইনশাআল্লাহ, প্রোগ্রাম দেখবা, সবাই শেয়ার করবা, বেশি বেশি। ওকে, thank you. কিতা খবর ভাই, ও? জাম মারিলাও। আপনারা শিল্পী ভাই লগে আছইন। সকল ভালা আছইন? আপনারা সকলে সিলেট টু লন্ডন দেখউক্কা, আমরা লগে আছি আপনারা। গান গাইবা নি ভাই আজকে? না, না, না। আজকে গানর নাই নি? রিকোয়েস্ট আছলো, বাট না করছি। মানে গলা খারাপ না কিতা? কাম আছলাম, কাম থাকি আইছি। সবে চিনরা যারা ইউকে আছইন, আপনার কাশিম ভাই না নি? জি ভাই। তো ধন্যবাদ আপনে আমরার লগে মাতার লাগি। Thank you. তো আমরা যাইমুগি সামনে, কিতা খবর? ভালা আছো না নি? তো আমরা দেখা অইবো পরে। তো আমরা আরো যারা আছইন সকলর লগে আমরা একটু মাতবার চেষ্টা করমু, আপনারা আমরার লগে থাকউক্কা। ধন্যবাদ। ওকে, তো ইনো দেখতা পাররা অনেক মানুষ আছইন, ফ্যামিলি লইয়া আইছইন। আপনারা যে যেখানো আছইন অবশ্যই আমরার লগে জয়েন করউক্কা, আউক্কা। ইনো দেখো আমরা চানাচুরও আছে, তো যারা চানাচুর খাইতা চাইন, ও দেখো চানাচুরও আছে। আর আপনারা অনেক স্টল আছইন, অনেক ভাই আছইন, তাইনর লগে মাতিলাই। আমরার লগে থাকউক্কা। আসসালামু আলাইকুম ভাই, আছইন নি ভালা আপনে? ধন্যবাদ। সিলেট to London. Sylhet to London page একটা খুব পপুলার একটা পেজ, আমি সবসময় ফলো করি। তো সম্মানিত ভিউয়ার্স, আপনারা যারা দেখছেন, আজকে যারা দেখছেন, বাংলাদেশ student union UK কর্তৃক আয়োজিত শাপলা সিটির সার্বিক সহযোগিতায় আমরা যুক্তরাজ্যের বড় বড় চারটি শহরে আমাদের ঈদ উৎসব শেষ করে বার্মিংহাম, ওল্ডহাম, কার্ডিফ শেষ করে আজকে সর্বশেষ দুনিয়ার রাজধানী খ্যাত লন্ডনের রয়্যাল রিজেন্সিতে আজকের এই ঈদ উৎসব চলছে। তো আমি অনুরোধ করব, যারা এই সিলেট টু লন্ডন পেজের ভিউয়ার্স, আপনারা লাখ লাখ ভিউয়ার্স আছেন, লন্ডন সারা বিশ্বে ছড়িয়ে ছিটিয়ে আছেন, তো আপনারা যারা লন্ডনে আছেন সবাইকে অনুরোধ করবো, আপনারা ঘরে বসে না থেকে আজকের এই অনুষ্ঠানে এসে আজকের এই সুন্দর অনুষ্ঠান উপভোগ করবেন। এবং আপনাদেরকে বলে রাখতে চাই, আজকের এই অনুষ্ঠানে সঙ্গীত পরিবেশন করবেন বাংলাদেশ তথা উপমহাদেশের শ্রেষ্ঠ সঙ্গীত শিল্পী, যিনি তিন তিনবার জাতীয় পুরস্কার পেয়েছেন, মনির খান সহ পলাশ এবং যুক্তরাজ্যের সুনামধন্য শিল্পীবৃন্দ এখানে সঙ্গীত পরিবেশন করবেন। এবং পরিশেষে ধন্যবাদ জানাই সিলেট টু লন্ডন পেজের সকল এন্ডবিড কলা কৌশলী সহ ধন্যবাদ ভাইকে আমাকে কিছু বলার সুযোগ। একটা কমেন্ট না পড়লে তো আপনারা গুসা করিলিবা না নি, আর আমি রাগ করিলাইমু। সো আপনার আশরাফুল ভাইয়ে লেখছইন হাই। সো আপনারা পয়লা কমেন্টও মানে হাই, আপনারা কিছু লেখউক্কা, যেরা আছইন দেশ দেশর বারা দেখরা। ও ভাইর লগে মাতি, আমরারে যখন মাতাইছইন যাইচ্ছা। ভাইর নামটা কিতা? আমরা লাইভ আছি একটু সিলেট টু লন্ডন। আপনার নামটা জানতে পারি নি? আমার নাম রিপন। রিপন ভাই। জি ভাই। এনজয় করতেছেন? জি ভাই, খুব এনজয় করতেছি। কত বেলা আগে আসছেন আপনি? আসছি তো এত 1 ঘন্টা মতো হইছে। আপনার দেশের বাড়ি কোথায় ভাই? আমার দেশের বাড়ি নোয়াখালী। নোয়াখালী। সো নোয়াখালীর ভাই, আপনার চ্যানেলে মানে দেশের সবাই আছেন, বিদেশ বাড়ি বা দেশ থাকি সরাসরি দেখতেছেন। তো নোয়াখালী যারা আছেন আপনারা ভাইরে আশা করি চিনবা। তো নোয়াখালী যারা দেখরা তারা সবাই নোয়াখালী। কইবা। সবাই নোয়াখালী না। সবাই না নি? তো ইনো আমরার ভাইয়ে কইরা নোয়াখালীর গোষ্ঠী আছে। উনি ফেনীর, উনি ফেনীর। আর আমরা হইলাম গিয়া সিলেটের গোষ্ঠী অকল। তো সবাই ভালা আছেন নি ভাই? ভাই, সবাই ভালো আছে। মানে পারভেজ। এনজয় করতেছেন? অনেক এনজয় করতেছি। এই গান শুনে এনজয় করতেছেন না পরিবেশটা দেখে enjoy? পরিবেশ অনেক সুন্দর, গানও ভালো হচ্ছে, অনেক ভালো ভালো শিল্পীরা আছে। আচ্ছা। আমাদের লন্ডনের শিল্পীরা আছে। আমাদের ভাই আছে। খাওয়া দাওয়া এখন তো সময় না, হয়তো হবে একটু পরে। একটু পরে হবে। ফ্রি খানি আছে না কিনা খাওয়া হয়েছে? ফ্রি খানি আপনারা আছেন নাকি ব্যবস্থা করছেন না তো জানি না। জানেন না? আসার পরে তো আপনি হল ঘুরে দেখতে হবে না। ফ্রি আমরা তো প্রোগ্রাম নিয়ে ব্যস্ত না, খাওয়া দাওয়াটা ইম্পর্টেন্ট না, গান শোনাটা ব্যস্ত। আমরা গানের ক্ষুধায় ব্যস্ত, আমরা আসলে পেটের ক্ষুধার জন্য আসিনি। আচ্ছা। আমরা হচ্ছে মনের খোরাক জোগাতে এসেছি। আচ্ছা, ধন্যবাদ আপনারা সময় দেওয়ার লাগি। কিতা খবর ভাই, ভালা নি? আপনার অন্য আনোয়ার ভাই আছেন, কিতা খবর, ভালা নি আপনি? ভালা আছি ভাই, কিতা খবর, সব ভালা আছেন? সবাই সবার উদ্দেশ্যে কউক্কা কিচ্ছু। আমি আর কিতা কইতাম, আপনি কোন সময় আইছেন তো জানলাম না, আমিও ওখানে আইছি। এনজয় কররায় নি? এনজয়, খুব এনজয়, ভালা এনজয় করা। দেখা খুব লাগের, সব আইছে, আইছে এখানে। আর সবে দেখউক্কা, শেয়ার করউক্কা, খুব সুন্দর একটা প্রোগ্রাম হইল। আর আমার ফ্রেন্ড রাজ ভাইও আইছে এখানে। রাজ ভাই, তোমরা কবা। রাজ ভাই, কও, কও, তুমি কও। হইলাম, হইলাম, আমার সিলেট টু লন্ডন, সকলে দেখবা, that's all. কারণ এক পিচ্ছি আছে। হ্যালো, তোমার নাম কি? সাকিবা। সাকিবা, তুমি কেমন আছো? ভালো। এনজয় করতেছো? ভালো লাগতেছে? হ্যাঁ। হ্যাঁ, কি খাইছো? হ্যাঁ। কিছু খাইছো? না। তুমি গান জানো? না। গান জানো না? হ্যাঁ, তুমি কার সাথে আসছো? আমার আব্বু আম্মুর সাথে। আম্মুর সাথে আসছো, আব্বুর সাথে আসছো। দেশ থেকে, অনেক দেশ থেকে অনেক লোক দেখতেছেন, সবারে কিছু বলো। বলো, আমার জন্য দোয়া করবেন সবাই। আমার জন্য দোয়া করবেন সবাই। ওকে, thank you. এদিকে আসো, তোমার নাম কি? আমার নাম মোবানি। হ্যাঁ? মোবানি। মোবানি, তুমি কার সাথে আসছো? আমার আম্মুর সাথে। আম্মুর সাথে। কিছু খাইছো? না। তুমি স্কুলে যাও? হ্যাঁ। হ্যাঁ, কোন ক্লাসে পড়ো? এখন ইয়ার 1 শেষ, এখন ইয়ার 2 তে যাব। আচ্ছা, তোমার স্যারের নাম কি? স্যারের নাম হলো মিস মরিস। তোমার বেস্ট ফ্রেন্ড আছে? নাম কি? ফাইরিন। ফাহিম? ফাইরিন। ফাহিমিং। আচ্ছা, তুমি বেস্ট ফ্রেন্ড, তোমার নাম কি? ফাইরিন। ফাইজি, তুমি খাইছো কিছু? হ্যাঁ। কি খাইছো? না। খাইছো না? এখন আসছো? এনজয় করতেছো? হ্যাঁ। হ্যাঁ, ওকে, thank you. ইনো স্টোর আছে, সব জাতর খানি আছে। এই মুহূর্তে আপনারা দেখতা পারবা আমি চানাচুর খাইমু, আপনারা তো ইয়া একলা একলা। অনেক ভাইয়াইন্তে চানাচুর খাইরা, ও এক ভাইয়ে চটপটি খাইরা। ভাইর নামটা কিতা? লাইভ দেখরা দেশর বাড়ি। আরিফ। আরিফ ভাই, দেশর বাড়ি কই? আসসালামু আলাইকুম। আমার দেশের বাড়ি ঢাকায়। ঢাকা। তো ঢাকার থাকি অনেক জনে দেখরা, সবার উদ্দেশ্যে কিছু কউক্কা। সবাইকে শাপলা সিটির পক্ষ থেকে শুভেচ্ছা, স্বাগতম। শাপলা সিটি আমাদেরকে এত সুন্দর একটা অনুষ্ঠান উপহার দিয়েছেন, তার জন্য তাদেরকে ধন্যবাদ। এবং ঈদ মোবারক কইতা নায় নি সকলরে? পরে যে ঈদ পালাই আইছুন, আগে দিয়ে সামনের দিকে আরোটা ঈদ আছে। ঈদের শুভেচ্ছা জানাচ্ছি। জি। পবিত্র ঈদুল আজহার শুভেচ্ছা সবাইকে। এবং এই ভাই আমাকে কথা বলার সুযোগ করে দিয়েছেন। পুরা বাংলাদেশের, সারা বিশ্বের সমস্ত ভাষাভাষী বাঙালিদের কথা বলার সুযোগ করে দিয়েছেন, তার জন্য ভাইকে অনেক ধন্যবাদ। ভাইয়ের নামটা তো মঈনুদ্দিন। মঈনুদ্দিন ভাইকে। এটা আপনে টেকা দি লইছেন না মাগনা কেউ খাবায়? না, না, আপনারে? টাকা দিয়ে, টাকা দিয়ে। আপনে কিনা খাইরা না নি? হ্যাঁ, কিনা খাইছি। মাগনা নাই নি? না, না। মাগনা কি আছে বলতে পারি না। মাগনা অনুষ্ঠান দেখতেছি, এইটাই সবচেয়ে বড় পাওনা, যথেষ্ট। আলহামদুলিল্লাহ, আল্লাহ পাকের কাছে। অনেক ধন্যবাদ সবাইকে। খাউক্কা, খাউক্কা, খাউক্কা। ওকে, আমরা দেশ বিদেশ থাকি সবাই দেখরা, আপনে কিতা অনকু আইছইন নি? জি, আমি এবলা আইছি। অনকু আইছইন না নি? তে তো আর আপনে অনেকটা আছে রইছে দেখার, বড় যে মনির খান বা সকলে এবার রইছে। খাউক্কা তোরা চানাচুর। জি না, জি না, হ্যাঁ? আপনারে। পয়সা দেওয়া লাগতো না। ওকে, না, আরো ভাই আইছইন দেখরা। কিতা খবর ভাই? আমরা দেশ বিদেশ থাকি লাইভো আছি, আপনে কিছু কউক্কা সবাইরে। আসলে কি, আমরা ইতালি থেকে আসছি, এখন লন্ডনে আসছি প্রায় 2 বছর হইতেছে। আসি ভালো, বিভিন্ন সবসময় তো আমরা সুযোগ পাই না, কাজে ব্যস্ত থাকি। আজকে আমরা আসছি এখানে একটা অনুষ্ঠানে, সেখানে বেশ ভালোই লাগতেছে। অনুষ্ঠানে দেখতে আনন্দ উপভোগ করতেছে, ফ্যামিলি নিয়ে আইসা বেশ ভালো লাগতেছে, বাচ্চা টাচ্চা নিয়ে সবাই আনন্দ করতেছে, সবাই খুব খুশিতে আছে। আপনার কান্দো কে? আমার কান্দো আমার ছোট ছেলে কায়েম। ছোট ছেলে? ছোট ছেলে। আর বড় ছেলের বয়স কত? বড় ছেলের বয়স হলো 12 বছর, নাম হলো কায়েস। বড় ছেলের ওলা কান্দো লইতা পারবা নি এবো? না, বড় ছেলে নিতে পারবো না। পারতা না? না, না। এখানে আমার স্ত্রী নিয়ে আসছে, আমার স্ত্রীর নাম হলো ইরানি। আচ্ছা। আমার স্ত্রী বসে রয়েছে সবার সাথে দর্শকের সারিতে। নিয়ে আসেন, ওনার সাথেও আমরা একটু কথা বলি। আচ্ছা, আচ্ছা। ওকে, সো ভাইয়ে চাইরা তাইনর ওয়াইফর লগে আমরা মাততাম। আমার ওয়াইফ লজ্জা পাইতেছে আর কি। ওকে। এখন আমার ছেলে আছে, বড় ছেলে আছে। এই যে ইতালিতে মানুষ হইছে, এখানে জন্ম হয়েছে। তো ভাইয়র অউ ছেলের কথা কইছিলাম আমি, যেনে কান্দো লইতা পারবা নি, তাইন দেখতা পাররা বড় অই গেছইন, এর লাগি ভাই কান্দো তুলতা পারতা নায়। তোমার নাম কিতা? কায়েস। হ্যাঁ? কায়েস। কায়েস, তুমি শুনলাম ইটালি ছিলায়। হ্যাঁ। তো কোন দেশ ভালা লাগে, ইটালি ভালা লাগে না লন্ডন? লন্ডন। কেন? এখানে মানে এডুকেশন আরো ভালো। আচ্ছা, মানে ওইখানে টিচার গুলা ভালো আছলো না, এডুকেশন ভালো আছলো না? ভালো আছলো, কিন্তু এখানে আরো ভালো। এখানে আরো ভালো? কেন? মানে বাংলা না পারলে ইংলিশ বলো। বাংলা না পারলে ইংলিশ বলো। উনি কে? আচ্ছা, আসেন, আসেন, ভাবি, আসেন। ওকে, তো তোমার ভালো লাগতেছে এই দেশের স্কুল? হ্যাঁ, হ্যাঁ। টিচারগুলো ভালো, ওই ইটালির টিচার থেকে ভালো? হ্যাঁ। আচ্ছা, কোন ক্লাসে অনকু পড়তেছো? ইয়ার 7। ইয়ার 7-এ? হ্যাঁ। কতদিন হইছে আসছো লন্ডনে? হ্যাঁ? লন্ডন আসছো কয়দিন হইছে? 1 বছর। 1 বছর হইছে। তো ভালো লাগে? হ্যাঁ। এই প্রোগ্রাম ভালো লাগে? হ্যাঁ। এনজয় করতেছো? হ্যাঁ। ধন্যবাদ তোমাকে, এনজয় করো, যাও। হ্যাঁ। খানি খাইছো নি? হ্যাঁ। খানি খাইছো নি চানাচুর? হ্যাঁ। হ্যাঁ, ওকে। তো দেখতা পাররা আমরার ই ভাইয়ে full family Italy থাকি লইয়া আইছইন, তাইনর দুইও ছেলেরেও দেখাইছইন, ভাবিরেও দেখাইছইন, জানি না আপনারা দেখছইন নি, কিন্তু আমি দেখিলিছি, ঠিক আছে? হ্যাঁ, ঠিক আছে, ঠিক আছে, তো সমস্যা নাই। ইটালি থাকি আইয়া আপনার খুব খুশি লাগে? হ্যাঁ, ভালো লাগতেছে, বেশ বাচ্চাদেরকে লেখাপড়া করার জন্য আনছি, ছেলেদের মানে ইটালি থাকি ই দেশো পড়ার দৃষ্টিতে সুন্দর, বালা না টাকা পয়সার দিকে? না, না, লেখাপড়ার দিকে, বাচ্চাদেরকে লেখাপড়া বাচ্চাদের দিকে? আচ্ছা, লেখাপড়া অনেক ইটালি কতদিন আপনি ছিলেন? ছিলাম, অনেকদিন ছিলাম, অনেক বছর ছিলাম। কত বছর হইব? প্রায় 10-15 বছর। আসেন, আসেন, ভাবিরা আসেন। তো আমরা দেশ বিদেশ থাকি লাইভ সিলেট টু লন্ডনও দেখতেছেন, আপনারা কিছু বলেন, আপনারা কিলা লাগতেছে প্রোগ্রাম? এই মাইক আমি ধরতেছি, বলেন। হ্যাঁ, সবাইকে ঈদের শুভেচ্ছা, আমাদের কাছে অনেক ভালো লাগতেছে। তুমি কিছু বলো। সবাইকে ঈদের শুভেচ্ছা, সবাইকে ঈদের শুভেচ্ছা, ঈদ আনন্দ। আপনি শুনলাম ভাবি ইটালি থেকে আসছেন, হ্যাঁ। তো কিলা লাগতেছে লন্ডন? হ্যাঁ, ভালো লাগতেছে। ভালো লাগতেছে। ভালো লাগতেছে কেন? হ্যাঁ? অনেক বাঙালি, মনে হচ্ছে বাঙালি। আমরা ইটালি থাকি এখানে বাঙালি বেশি নাকি? হ্যাঁ, হ্যাঁ, হ্যাঁ। ঠিক আছে, ধন্যবাদ সবাইকে। Thank you আপনারা। Thank you. Thank you. কোথা থেকে আসছেন আপনারা? আমরা আইকম থেকে আসছি। হ্যাঁ? আইকম থেকে আসছি। কতদিন হয়েছে আসছেন? 1 মাস হয়। 1 মাস? জি। কেমন লাগতেছে লন্ডন? ভালো লাগতেছে। ভালো লাগতেছে। বাচ্চার ফুল ফ্যামিলি লইয়া আসছেন? ফুল ফ্যামিলি নিয়ে আসছি। এ আপনার মেয়ে নাকি? আমার বড় মেয়ে। তুমি স্কুলে যাও? জি। কোন ক্লাসে পড়ো? না, আমি এখন স্কুলে যাই না। স্কুলে যায় না, নানি? ওইখানে স্কুলে গেছিলেন? হ্যাঁ। আচ্ছা, কেমন লাগতেছে লন্ডন? ভালোই লাগছে। আর প্রোগ্রাম কেমন লাগতেছে? একটু ভালো লাগতেছে। ধন্যবাদ আপনাদেরকে। ধন্যবাদ। Thank you. আপনারা কিছু কইবানি? মামা কইবা, তাই দেশ কউক্কা, কউক্কা। মাতউক্কা, আপনি সিলেটি নি? আমি সিলেটি। আমরা সবাই সিলেটি, অনেক দেশ থাকি দেখরা মানষে লাইভ সরাসরি। আপনার কিলা লাগে প্রোগ্রাম? খুব সুন্দর লাগছে, খুব সুন্দর। হ্যাঁ? এনজয় করলাম, এনজয় করলাম। লন্ডনর মাটিত আমরা ইলাখান গান আশা করি, ভবিষ্যতে অইব, আশা করলাম। তো আপনারা কুনবেলা আইছইন? অনকু আইছইন নি না আগে? আমরা আইছি তো বাক্কা আগে। 1.5 ঘন্টা অইছে আইছি। তো আমার গেছে লাগে নু আপনারা রেডি অইয়া যাইরা যাইবার কি লাগি? জি না, আমরা এখন তো পলাশ যে তাকে লইয়া আইছি। হবে সিঙ্গারে আমার দামান্দে গিয়া লইয়া আইছইন। লইয়া আইছইন। কয়েক সময় ধরে। পলাশ আর কিতা মনির খান। তো আপনারা যাইতা নায়? জি না। তো আপনারা কিতা কইবা, যারা ভিউয়ার আছইন, তারা যাইতা কি না থাকতা আপনারা? সব এনজয় করউক্কা। সব আমরা মনির খানর গান হুনমু, আপনারা যাইতা নি, দেশর বাড়িটা কই? আমরা সিলেট, বড়ইকান্দি। সিলেট। বড়ইকান্দি সিলেট, যারা আছইন বড়ইকান্দির, আশা করি চিনবা বইনাইন্তরে। বড়ইকান্দি শেখঘাট সিলেট। Thank you আপনারারে, আপনারা সময় দেওয়ার লাগি। ওকে, thank you. আমরাও খুব খুশি। আর এই দিও আমি আশা কররাম দেশ বিদেশ থাকি অনেক মানষে আপনারে চিনবা, দেখছইন যেনে লাইভ। ইনশাআল্লাহ তাআলা, আস্তা ওয়ার্ল্ডর বহুত মানষে চিনইন আমারে। আপনার নামটা চাচা? আমার নাম আলহাজ হবিবুর রহমান মতিন। মতিন। আমি এখানোর জিও নায়, আমি হলিডেত আইছি। আচ্ছা, বেড়ানিত আইছইন? বেড়ানিত আইছি, আইয়ারে যে এই যে আমুজমেন্ট দেখিয়া। আপনি কোন দেশ থাকি আইছইন? সিলেট থাকি আইছি। আচ্ছা, দেশ থাকি আইছইন। তো আপনার চাচা বাংলাদেশ থাকি আইছইন লন্ডন বেড়ানিত। হ্যাঁ। তো আপনার কিলা লাগে লন্ডনর পরিবেশ? লন্ডনর পরিবেশ মানে যত দিন যার, আমরার বাঙালি দিন দিন খালি বালার উপরে বালা অইরা। লাগে না নি আরো একটা সিলেট করি লিছি আমরা ইনো? জি, জি। আমরা বাংলাদেশ সিলেট থাকি আইছি। আপনারা সরাসরি সিলেট থাকি আইছইন। তো ভিউয়ার্স, আমরার এই চাচা আর ও লগে মনে হয় চাচি নানি সম্ভবত, তারা বাংলাদেশ থাকি আইছইন লন্ডন ঘুরার লাগি। বাংলাদেশ থাকি আইছইন, বুঝছইন নি? এখন আমরা প্রোগ্রামও লইয়া আইছি, তারা খুব এনজয় করতাছে, বুঝছইন নি? তো আপনারা কিতা চাচা চাচিরে আনছইন নি? জি, আমরা। তারা তো কইরা যেন আমরা আরোকটা সিলেট লন্ডন বানাইলিছি, বালা লাগে। জি, খুব আপনারা ভালা লাগে। কুনানো কুনানো লইয়া গেছইন চাচা চাচিরে? ও, আমরা আস্তা ইউকে আর এখানে ও, কোনো জায়গা বাকি রইছে না, কোনো জায়গা বাকি নাই। সি সাইড কউক্কা, জিও কউক্কা, Birmingham, Nottingham, Manchester, Bradford. যাইবা না নি? ওই। তো আস্তা ইংল্যান্ড দেখিলিছইন। কতদিনর লাগি আইছইন আপনারা? 3 মাস, 3 মাস। 11 বার আইছইন। তে তো আপনি অবসর, আমরার লাখান। 79 তনে আমি প্রথম আমার ওয়াইফ লইয়া আইছি। আপনি প্রথম এই সময় আইছইন। তখন আমার সিলেট তনে কেউ মোলা ফ্যামিলি লইয়া আইছইন না। আইছইন না। হলিডে। আচ্ছা। আর আল্লায় আমারে বারবার আনার, যতবার আইয়ার, আমরা দোয়া করি আরো আমরারে আপনারা আইয়াও দেখি আমরার বাঙালির অবস্থা আরো দিন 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 খালি উত্তম হইতে আছে। উত্তম হইতে আছে। এটা আপনারার দোয়ায় চাচা। আমি আটু গালা দিয়া দোয়া করি আমার বাঙালি সবর লাগি। ইনশাআল্লাহ, আমিন। আত্মীয় স্বজন তো আছইন। জি। আমার বাংলাদেশর যে যেখানো আছে তারা সবর লাগি দোয়া আমি, আমার বিশ্বাস অনেকজনে বড়ইকান্দির আপনারা এই লাইভর মাধ্যমে আপনারা চিনছইন, সুন্দর কথা হুনছি, আমরার বালা লাগছে। দোয়া করবা আমরা যারা প্রবাসো আছি সবার লাগি, সব আমরা যাতে সুন্দর করি থাকতে পারি। সবসময় আমার রিয়াসত ওয়েলফেয়ার সোসাইটি একটা আছে, জি। এখান থেকে কোরআন শিক্ষা, নমাজ শিক্ষা, এবং আমি সবসময় বিদেশি মানুষর লাগি সব সময় দোয়া করাই। তা বড় ভাই, ভালা আছইন আপনি? কইবা নি আপনারা কিচ্ছু? আমরা লাইভও আছি, কিচ্ছু কউক্কা। আউক্কা, আউক্কা, লাইভও আছি। আপনার অনেক ভাই আছে, তাইনর লগে মাতমু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ইয়ার কউক্কা। দেশর বারা থাকি অনেকজনে দেখরা, আশা করি অনেকজনে আপনারে চিনবা। ও সবার উদ্দেশ্যে কউক্কা, আপনার কিলা লাগের ইনো এই প্রোগ্রামও? আসসালামু আলাইকুম, welcome to Sylhet to London. আশা করি হকল ভালা আছইন। আর আমি সিলেট টু লন্ডন অ্যাডমিনর পেজ থাকি করাম, আমার নাম মোহাম্মদ জুবাইর আহমদ। ভাই সাহেব, আমার তুক্কু হয়ে গেছে, তুক্কু, তুক্কু, তুক্কু। আমি অনকু চিনছি, জুবাইর ভাই, আমি তো কই আপনারে কই দেখছি। আমি আপনার ভাইরে পরিচয় করাইরাম ভিউয়ার হিসাবে, আপনার ভিউয়ার নায়, এই অইলা গি আমরার অ্যাডমিন, আপনারা হয়তো দেখছইন না ও কারণে, আর ভাইর লগে আমার প্রথম দেখা, এমনে ফটোত দেখছি, এর লাগি তো কই, জুবের ভাই, আপনারে কই দেখছি, দেখছি। তো আমরার অ্যাডমিন আরো ভাই আইছইন, মাতো। আশা করি হকল ভালা আছইন। আমি ঘরো দেখার পরে, একটা লাইভ স্টার্ট হওয়ার পরে আমি আর ঘরো রইতাম পারছি না, আমি আইতে হইছে। আর আশা করি একটা নাইস সুন্দর একটা জিনিস ধরে তুলছইন হকলে, সুন্দরও লাগের। সবে লাইক দিবা, শেয়ার দিবা। আর কিলা লাগের কইবা, কে কোন থাকি দেখরা। জুবের ভাই কয় দুই একটা। ওকে, করতে পারো। আপনি অ্যাডমিন হইলা পরে কিতা হইলো? প্রশ্ন করতে তো যে স্যারেও করা যায় না কিতা? রাইট। আমরার জুবের ভাই, আমরা অলরেডি জানিলিছি যে সিলেট টু লন্ডনর নয়া নয়া জয়েন হইছইন, অ্যাডমিন হইছইন। সো জুবের ভাই, কিতা এমন জিনিস দেখলা যেন আপনি মানে অ্যাডমিন হইবার লাগি আপনার মনে চাইলো? একটু দো সাইড আইও, মানে খবর বাদ দেখতা পারবা। জি, ও থাকো, ও থাকো। জি, আপনি কউক্কা। আমার অ্যাডমিন হওয়ার উদ্দেশ্য, আমরা সিলেট টু লন্ডনে যে কাজ করিয়া যাইরা, বড় সুন্দরও লাগে দেখছি, দেখার কারণে কি আমি উত্তেজিত হইয়া লাগি তারার লগে অ্যাডমিন হইতে হইছি। নাইস একটা সুন্দর জিনিস, সুন্দর সুন্দর জাগা ধরিয়া তুলরা, সুন্দর সুন্দর ভিউ অকল দেখরাম, দেখিয়া ও কারণে আমার উৎসাহ বাড়ছে। এর লাগি আমি সিলেট টু লন্ডনর লগে পেজো অ্যাডমিন হইছি। আশা করি সবারও সুন্দর লাগবো, আমারও সুন্দর লাগে। আর সিলেট টু লন্ডনে যে কাজ করিয়া যার, আশা করি সবে দেখরা কিতা করিয়া যারা সিলেট টু লন্ডনে। আশা করি আপনারার ভালা লাগবো। আমি কওয়া লাগে না, ভেরি শর্ট করে করাম, যেহেতু এখানে অনুষ্ঠান একটা আপনারা দেখতা সবে, ইনশাল্লাহ দেখবা। এখানে মনির খান, পলাশ সবও আছইন, আশা করি কিছুক্ষণের মধ্যে আইবো তারা, দেখবা, সুন্দর লাগবো। আমরা ইন্টারভিউ করাইছি নিচে গিয়া, মানে তারার প্রাইভেট রুমো গিয়া আমরা। আচ্ছা, আচ্ছা, আচ্ছা। ভিউয়ার্স অকলরে দেখাইছি। আচ্ছা, আচ্ছা, আচ্ছা। তো বাদর যে প্রশ্ন আপনার গেছে, আপনে আইছইন ইনো, ধন্যবাদ, খুশি হইছি আমরা, খুব ভালা লাগছে। তো আমরার ভিউয়ার্সের উদ্দেশ্যে আপনে একটু কইবা নি যেন আপনে জয়েন হইছইন, আমরার ভিউয়ার্স অকলতে কিতা আশা করতা পারইন, বা আমরা ইলা বিভিন্ন প্রোগ্রামো গেলে আপনারে আমরা আশা করতা পারি নি, আমরা এক লগে সকল ভাই আইতাম, একটু কউকা। আজকে আপনাদেরকে স্পেশাল আমি ভিউয়ার্স অকলরে আমি কইতাম চাইরাম কথা, আমরা যে অনুষ্ঠান অকল যখন আমার, আমি সিলেট টু অ্যাডমিনের লগে যে অ্যাড হইছি, আশা করি আপনারা ভিউয়ার্স অকলর সহযোগিতা পাইতাম। আর যতটুকু আপনারা আমরার লগে থাকবা, আমরা এগিয়ে চলমু, সকলর লগে আমরা কাজ করি যাইতাম চাইরাম। আর সব সিলেট টু অ্যাডমিন ভাই আপনারা সালাম দিছইন, আপনারা। ওয়ালাইকুম আসসালাম, আবু মিরাজ ভাই, আমি ফার্স্ট টাইম, আস্তে আস্তে চিনমু অকলরেও। আর আমরার অ্যাডমিন ভাই যারা যেখানো আছইন, আশা করি শেয়ার করবা, লাইক দিবা, প্লিজ। যে যেখান থাকি কইবা, জাগার নাম কইবা, আমরা খুশি হইমু। আর সবে ভিউয়ার্স অকল যারা আছইন, সবে আমরারে মানে সহযোগিতা করবা, আমরা সকল অ্যাডমিন ভাই অকলে যাতে সুন্দর সুন্দর জাগা ভিউ ধরিয়া দেখাইতাম পারি। আশা করি দেখলে পরে আপনারা হ্যাপি হইবা ইনশাআল্লাহ। সব আমরার লগে থাকবা, তাহলে আমরা খুশি হইমু। আর বারবার রিকোয়েস্ট থাকবো, আপনারা যে যেখান থাকি কইবা, জাগার নাম কইবা, আমরা খুশি হইমু। আশা করি ভালা আছইন। একটু পরে অনুষ্ঠান শুরু হইবো, আপনারা দেখবা। বিশেষ করি আমরার বাংলাদেশর শিল্পী মনির খান এন্ড পলাশ। কাজ চালিয়ে যাচ্ছি, আপনাদের সাথে কাজ করে যাব। অনেক কমেন্ট আইরো। ও, আশা করি ভাই, এই যে কমেন্ট দিরা, আমরা কমেন্ট দেখতাম পারাম। Please comment, share, like করউক্কা। আমরার অ্যাডমিন ভাই যে যেখানো আমরা অনেক ভাইয়াইন্তে আপনারে মাতাইছইন, সালাম দিছইন। পরে দি দেখরাম অনেক ভাই আছইন যারা এই প্রোগ্রামো জড়িত আছইন, অর্গানাইজ কররা। সবাইও বার চাইরা গান হুনবার লাগি। আপনারা কিতা গান হুনবার লাগি বার চাইরা নি মনির খানর? আপনারা কিছু কউকা, দেশর বারা থাকি অনেকজনে দেখরা। আমাদের হাসান ভাই, হাসান ভাই কিছু বললেন, আমাদের সিলেটের পেজটা আপনি বলেন। না, আপনি ওইটা আমি থোড়া থোড়া সিলেটি মাত মাততে পারি। আচ্ছা। সিলেটি মাত কোন দিকে সিলেটি মাত মাততে পারেন, আর আপনি দেশের মানুষ হইয়া আমিও সিলেটি মাত মাততে পারি। এখন শিখতেছি সিলেটি মাত, কিন্তু খুব শীঘ্রই শিখে যাবো সিলেটি মাত। আজকের প্রোগ্রাম অবশ্যই ভালো হয়েছে। আমরা সবাইকে আশা করছিলাম আজকের প্রোগ্রামে। যারা আসছেন প্রোগ্রামে সবাইকে ধন্যবাদ, আর যারা আসতে পারেন তারা সিলেট টু লন্ডন পেজের মাধ্যমে তারা দেখতে পাচ্ছেন। সবাইকে শুভকামনা। আমরা পরবর্তীতে যে প্রোগ্রামগুলো করব অবশ্যই আপনারা থাকবেন আমাদের সাথে। আপনাদের একটু পরে আমরা মনির খানের গান শুরু করব, আপনারা পেজের সাথে থাকুন, like, share, comment দিয়ে আপনারা পেজের সাথেই থাকুন। আপনাকে একটা প্রশ্ন করতে পারি? অবশ্যই। সিলেটি তো কথা বলতে পারেন না, ঠিক আছে? সিলেটি মাত মাততে সিলেটি মানুষ কিলা লাগে আপনার? সিলেটি মানুষ অনেক ভালো লাগে। সিলেটি আমার 95% বন্ধু সিলেটি, 95% বন্ধু বান্ধব হলো সিলেটি। আমি সিলেটি মানুষের সাথে গত 7 বছর ধরে অনেক ক্লোজলি মিশছি, তো আমি সিলেটি মানুষের সাথে কমফোর্ট। সিলেট গেছিলেন নি আপনি? আমি সিলেট 2011-এ গেছিলাম, 11 দিন ছিলাম সিলেটে। কোন জায়গায় থাকছেন? আমি বন্দর বাজার ছিলাম, তারপরে রোজ ভিউ হোটেলে ছিলাম। আরে বাবা, অনেক এক্সপেন্সিভ হোটেলে থাকছেন। ওখানেই সবচেয়ে ভালো হোটেল বলতে এটাই মনে হয়েছিল। তারপর উপশহর ছিলাম, গোলাপগঞ্জ গেছিলাম, গোলাপগঞ্জ গেছি, জাফলং গেছি। মোটামুটি 11 দিনে পুরা সিলেট, শুধু সিলেট না, সিলেটের আশেপাশের জেলাগুলো, মৌলভীবাজার, সুনামগঞ্জ, বিয়ানীবাজার, বিশ্বনাথ, সবই আমি ঘুরে আসছি সিলেট। আচ্ছা, সিলেটি মানষে কি মায়া করে কিলা অগু কাজে? সিলেটি সম্ভবত অনেক ডিস্ট্রিক্টর মানুষর লগে ঘুরছইন, তো সিলেটি মানুষ আবার অন্য ডিস্ট্রিক্টর মানুষর ভিতরে পার্থক্যটা কি? না, সিলেটি মানুষ ডেফিনেটলি আন্তরিক। তারা অবশ্যই মায়া করে। তারা মায়া করে বলতে তারা অবশ্যই ভালো। মায়া কিলা করে, নুঙ্গা দেন নি না কিতা? না, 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 মায়া করে এই যে একই দেশের মানুষ, একই দেশের মানুষ বলে তারা অনেক মায়া করে, তাদের আন্তরিক, অনেক আন্তরিক সিলেটি মানুষরা। তারা অতিথি পরায়ণ অনেক বেশি হয়। ইভেন আমি যে বাসায় থাকি, আমার সাথে তিনটা সিলেটি ভাইয়ের সাথে থাকতাম আমি। তারা আমাকে বড় ভাইয়ের মতো করে খুব গুড ওয়েতে ট্রিট করছে। আমি তাদের প্রতি কৃতজ্ঞ। অবশ্যই সিলেটি মানুষকে আমি অনেক পছন্দ করি। আপনারা দেখছইন, পয়লা এই ভাইয়ে কইছলা মাতার কিছু পাইরা না, কিন্তু সিলেটির মাত তুলতে তুলতে ভাইয়ে খালি মাততেউ আছইন, মাততেউ আছইন। আমরা ও ভাইর লগে মাতমু। ভাই, আপনার নামটা কি? আমার নাম নোমান। নোমান ভাই, দেশর বাড়ি প্লিজ? আমার দেশর বাড়ি ঢাকা, গাজীপুর। গাজীপুরর অনেকজন আছইন আমরার পেজো, সবার উদ্দেশ্যে কিছু কউক্কা। আমরার একজন অ্যাডমিনও আছইন, ঢাকা, মানে গাজীপুর না কোন জায়গায়, মানে ওইখানে আছইন। সবার উদ্দেশ্যে কিছু বলেন, যারা ঢাকার, মানে দেশের বাইরে আছেন, আপনারা এখানে কি করতেছেন, একটু বলেন। আজকে যারা দর্শক শ্রোতা রয়েছেন, সবার উদ্দেশ্যে আমি বলবো, আজকে বাংলাদেশ students union UK একটি ঈদ ফেস্টিভ্যালের অর্গানাইজ করেছে। এই ঈদ ফেস্টিভ্যাল হচ্ছে এই বিলেতের মাটিতে সর্ববৃহৎ ঈদ ফেস্টিভ্যাল। আমরা ইতিমধ্যে আরো তিনটা সিটিতে, প্রথমটা ছিল বার্মিংহামে, দ্বিতীয়টা ছিল ওল্ডহামে, আর তৃতীয়টা ছিল কার্ডিফে। আর আজকে সর্বশেষ প্রোগ্রামটি হচ্ছে পূর্ব লন্ডনের অনেক জনপ্রিয় একটি হল রয়্যাল রিজেন্সিতে। তো আমরা বাংলাদেশি স্টুডেন্টরাই প্রথম যে, যারা কিনা এত বড় একটি ঈদ ফেস্টিভ্যাল করার সাহস দেখিয়েছে। আর আমাদের প্রোগ্রামে অনেক মানুষজন এসেছে। আর আপনারা এখনো যারা আসেননি, আপনারা এখন চলে আসুন ইস্ট লন্ডনের রয়্যাল রিজেন্সি হলে। আপনারে একটা প্রশ্ন করতে পারি? জি, অবশ্যই। সেম প্রশ্ন। জি। সিলেটি কিলা? সিলেটি, সিলেটি অনেক ভালো, সিলেট অনেক কেন ভালো? আপনি গেছিলেন সিলেটে? আমি সিলেটে একবারই গিয়েছিলাম আমার জীবনে, গিয়েছিলাম হচ্ছে শাহজালাল রহমতুল্লাহ আলাইহিস সালামের মাজারে গিয়েছিলাম সিলেটে। হ্যাঁ, হ্যাঁ, আর তখন যখন মাজারে গিয়েছিলাম, তখন আমি সিলেটের চা বাগানেও গিয়েছিলাম। আচ্ছা, তো ভালো লাগছে না? জি, অনেক ভালো লেগেছে। ভাই, আপনার নামটা কি? আমার নাম হলো মনোয়ার মোহাম্মদ। জি। সো আমরা আপনার এই প্রোগ্রামর সম্পর্কে মাতি, আপনার এই প্রোগ্রাম শুনছি আমরা আরো তিন জায়গাত হয়ে আসছে। আপনারা একটু ডিটেইলে বলবেন। আমরা 7 তারিখে আমরা করলাম হলো বার্মিংহাম, বার্মিংহাম এবং 9 তারিখে আমাদের প্রোগ্রাম ছিল ওল্ডহাম, আর 14 তারিখে ছিল হলো আমাদের হলো কার্ডিফ। এই তিনটা প্রোগ্রামই সাকসেসফুল, তবে আজকে হলো শেষ প্রোগ্রাম এখানে লন্ডনে, এই রয়্যাল রিজেন্সি হলে ম্যানর পার্কে। এখানে আজকে মানে আমাদের যে শিল্পী মনির খান, বাংলাদেশের তিনবার জাতীয় পুরস্কার পেয়েছেন, উনি আসবেন, পলাশ ভাই আসবেন, তারপরে লন্ডনের শিল্পীরা আছেন। তো আমরা আছেন তারেক, কমিউনিটি অ্যাক্টিভিস্ট। আপনে পরিচয় করাউক্কা। আমরার ইমাম ভাই, তাইন নিজে একজন প্রেজেন্টার, তো আমি ইমাম ভাই থাকতে আমি চাই না নিজে প্রেজেন্ট করতাম, আপনে মাতউক্কা, আপনার পরিচয় দেউক্কা একটু আগে। হ্যালো, মাইকটা দূরাই, মাইকটা দূরাই, বলা। হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম, গুড ইভিনিং। আমি ইমাম, এখন আছি হচ্ছে রয়্যাল রিজেন্সি হলে। সিটি এবং বাংলাদেশ student union UK আয়োজন করেছে আজকে ঈদ উৎসব। ঈদ চলে গেছে অনেক দিন আগে, আমেজ এখনো আছে। আমরা বাঙালি, বাংলা আমাদের ঐতিহ্য, আমরা বাংলার ঐতিহ্যের সাথে, কালচারের সাথে এখনো মিশে আছি। ভবিষ্যৎ প্রজন্মের সাথে আমাদের এই সংস্কৃতি, এই মুসলিম ঐতিহ্য ঈদ, এটা আমরা ভাগাভাগি করছি, আমরা শেয়ার করছি। আমরা আমাদের ফ্যামিলি নিয়ে আসছি, যারা ফ্যামিলি নিয়ে এখানে এসেছেন তাদেরকে অভিনন্দন জানাচ্ছি, যারা বাসায় বসে আছেন তাদের জন্য এই আয়োজন। আপনারা এই অনলাইনের মাধ্যমে দেখতে পারেন আমরা কতখানি এনজয় করছি। ধন্যবাদ সবাইকে, আবারও বলছি ধন্যবাদ শাপলা সিটি এবং বাংলাদেশ স্টুডেন্ট ইউনিয়ন ইউকেকে। আমার সঙ্গে আছেন, আপনারা চিনেন অনেকে, অনেকে হয়তো চিনবেন তার ফেস দেখলে। তিনি হচ্ছেন আমাদের কমিউনিটি একজন ব্যক্তিত্ব, একজন অ্যাক্টিভিস্ট, তারেক ভাই, আমার খুব ক্লোজ একজন ব্রাদার, আমার কাজিন অ্যাকচুয়ালি। আমরা কথা বলবো তার সঙ্গে। আপনি কেমন এনজয় করছেন? ধন্যবাদ। আর প্রথমে ধন্যবাদ জানাই সিলেট টু লন্ডন টিভিকে, কারণ সিলেট টু লন্ডন টিভির এই প্রয়াস সফল হোক। আর বাংলাদেশ স্টুডেন্ট ইউনিয়ন আজকে যে প্রোগ্রাম আয়োজন করেছে, এটা বাংলাদেশের সংস্কৃতিকে ব্রিটেনের মাটিতে পরিচয় করিয়ে দেওয়ার একটা মহৎ উদ্যোগ। আমি মনে করি এটা চলবে এবং আমরা আমাদের সংস্কৃতিকে ধরে রাখবো। আমাদের সংস্কৃতির যে ঐতিহ্য আছে, এটা আমরা নতুন প্রজন্মের কাছে দিয়ে যেতে চাই। আর কমিউনিটি অ্যাক্টিভিস্ট হিসেবে আমি আমার কমিউনিটিকে বলবো যে আপনারা যেখানে যে অবস্থায় থাকেন না কেন, বাংলা সংস্কৃতিকে আপনাদের সন্তানদের মাঝে ছড়িয়ে দিবেন, কারণ আমরা একটা রিচ সংস্কৃতি ধারণ করি। আমাদের গান বাজনা, বিভিন্ন রকম সুর, আমরা সব কিছু নিয়েই চলছি এবং আমাদের এই অগ্রযাত্রা চলতে থাকবে। আমরা আপনাদেরকে আনন্দ দিতে পারলেই আমাদের সার্থকতা। আর এই প্রোগ্রামের মাধ্যমে আমরা যে মেসেজটা আপনাদেরকে দিতে চাই, যে আমরা স্টুডেন্ট ইউনিয়ন, আমরা যে উদ্যোগ নিয়েছি, এই উদ্যোগ সফল হবে। আমরা বাংলাদেশকে পৃথিবীর মাটিতে একটি উন্নত এবং সমৃদ্ধ রাষ্ট্র হিসেবে পরিচালনা করতে চাই, আমরা যে যে অবস্থান থেকে আমরা আমাদের প্রত্যেককে বাংলাদেশের একজন উজ্জ্বল নক্ষত্র হিসেবে দেখতে চাই। সিলেট টু লন্ডন, এর সঙ্গে যিনি আছেন মঈনুদ্দিন ভাই, একজন তুখোড় প্রেজেন্টার তিনি। আসলে তাকে ধন্যবাদ জানাইতে এত সুন্দরভাবে অনলাইনে এই সমগ্র বাঙালি জাতিকে সারা বিশ্বে পৌঁছে দেওয়ার জন্য এভাবে। আমি আহ্বান জানাবো, এখন আমরা দেখি, আমরা এই অনুষ্ঠানে আমরা দেখব বাচ্চারা কেমন আনন্দ করছে। আমরা ঘুরে আসছি আমাদের বোনদের কাছে, আমাদের ভাবিদের কাছে। হ্যালো, আমি দেখতে পাচ্ছি আমার সঙ্গে এখন আছেন হচ্ছে, দেখেন, আমাদের বাচ্চারা সহ ভবিষ্যৎ প্রজন্মের উত্তরাধিকার, ভবিষ্যৎ প্রজন্ম আমাদের, তারা বাংলা ভাষা, বাংলার ঐতিহ্য এবং এই ঈদ উৎসবকে তারা কিভাবে নিচ্ছে, কেমন আনন্দ করছে, তার গার্জিয়ানের কাছ থেকে আমরা শুনবো। আচ্ছা, তোমার নামটা কি? আয়ান। আয়ান? হ্যাঁ। Mister Ayan or something else? Ayan. Ayan. ওকে, তুমি বাংলা কথা বলতে পারো তো? জি। বাংলা কিছু বলো এই অনুষ্ঠান উপলক্ষে। সবাইকে বলো, বলো, ঈদের শুভেচ্ছা। আমার অনেক আচ্ছা, তুমি কি মজা করছো? হ্যাঁ, মজা করতেছি। কতখানি মজা করছো? বেশি করে। কিভাবে মজা করছো? তুমি কি অনুষ্ঠান দেখে মজা করছো, নাকি বাচ্চাদের সাথে খেলে, নাকি এই একটা ঈদ ঈদ উৎসব মনে হচ্ছে এটা? সবকিছু। আমি নিজে পার্টিসিপেট করেছি এবং আমার বন্ধুদের সাথে। ফ্যান্টাস্টিক। নামটা কি আবার বলো? আয়ান। আয়ানকে অসংখ্য ধন্যবাদ। আর সারা বিশ্বে এই অনলাইনের মাধ্যমে এই মুহূর্তে যে যেখানে বসে, ঘরে, বাইরে, ভিতরে, চার দোকানে, আড্ডায় কিংবা গাড়িতে বসে যারা এই ভিডিওটি দেখছেন, সবাইকে জানাচ্ছি, কোন টিভি চ্যানেল ভাই, মহিউদ্দিন ভাই এটা? সিলেট টু লন্ডনের মাধ্যমে সবাইকে শুভেচ্ছা এবং অভিনন্দন। আমি কথা বলবো আরেকটা মেয়ের সঙ্গে, এখানে আছেন। Oh, sorry, she is my daughter. Yeah, unfortunately, she was behind me. এই, কানিস আব্বু, আমি কথা বলবো ইরানার সঙ্গে, ইরানার ফাতেমার সঙ্গে, one of the wonderful organizer of this event. ওকে, কানিস, এই উৎসব আপনার কেমন লাগছে? আমার খুবই ভালো লাগছে। এখন লোক সমাগম অনেক বেশি। আমরা আসলে যেটা করতে চেয়েছি সেটা আমরা করতে পেরেছি, এই জন্য আমি অনেক বেশি আনন্দিত। আমরা চেয়েছিলাম যে লন্ডনে উপস্থিত যত বাংলাদেশি আছে সবাই যেন আজকে উপস্থিত হয় এবং আমাদের সাথে ঈদের আনন্দটা শেয়ার করে, এবং আমরা সেটা করতে পেরেছি বলে আমি খুবই আনন্দিত। কানিস ফাতেমা, আপনারা শুনলেন, কানিস ফাতেমা আনন্দিত। তার সঙ্গে সঙ্গে আমি ইমাম, মঈনুদ্দিন ভাই, সবাই আমরা আনন্দিত, excited to see this program. ইনশাআল্লাহ। কানিস ফাতেমা, আপনাকে অসংখ্য ধন্যবাদ আপনার এই আয়োজন করার জন্য। ধন্যবাদ। আমি চলে যাচ্ছি এবং শ্রোতা এবং দর্শকদের মধ্য থেকে আমি দেখতে পাচ্ছি একটা, হ্যাঁ, ইরানা, এই অনুষ্ঠান কেমন লাগছে তোমার? কথা বলো। আমার অনেক ভালো লাগছে এই অনুষ্ঠান। আর যখন সবাই, যখন একটা group of people বাংলাদেশের অ্যান্থেম করছে। তুমি এখন লন্ডনে আছো, তুমি কি বাংলাদেশে যারা তোমার আত্মীয় স্বজন আছে, ফ্যামিলি, তাদের উদ্দেশ্যে ঈদ উপলক্ষে, এই ঈদ উৎসব উপলক্ষে কিছু বলবা? কোনো মেসেজ রাখবা? বাংলাদেশে যারা আছে সবাই তোমাকে দেখুক, এটাই চাও? না। ইরানা, আর ইরানা খুব আনন্দ করছে, মজা করছে এই অনুষ্ঠানটি দেখে, সবাই, সব ছেলে মেয়েদের মতো। আমি সকল গার্জিয়ানদেরকে অনুরোধ করব, আকুলভাবে আবেদন করব, যারা প্রবাসে আছেন, আপনাদের সন্তানদেরকে বাংলার কৃষ্টি, বাংলার কালচার, বাংলার ঐতিহ্য, এগুলোকে যদি আপনারা জানাতে চান, শিখাতে চান, প্রত্যেকটা অনুষ্ঠানে চেষ্টা করবেন আপনারা আপনাদের সন্তানদেরকে আপনাদের সাথে নেওয়ার, তাহলেই ওরা শিখবে, ওরা ভাষার প্রতি শ্রদ্ধা জ্ঞাপন করবে, ওরা বাংলাদেশের প্রতি মহব্বত তৈরি হবে। আমি এখন চলে যাচ্ছি একটু স্টলে। আমি এখন কথা বলবো, আমার সঙ্গে আছেন এক্সেল টিউটার্সের যে কর্ণধার আনিসুজ্জামান, আনিসুর রহমান, সরি। হ্যাঁ, কথা হয়েছে। আমি কথা বলবো মীর ভাই, এনটিভির একজন নিউজ প্রেজেন্টার। মীর ভাই, আচ্ছা, এই অনুষ্ঠানে আপনি কত সময় ধরে আছেন? ধন্যবাদ আমাকে সুযোগ দেওয়ার জন্য। আমি আসলে আমার ফ্রেন্ডকে নিয়ে, আমি I suppose to come very earlier, but I didn't come due to one of my very close friend. That's why I am here very short time, very short time. I mean, maybe 15 minute. প্রিয় দর্শক এবং শ্রোতাবৃন্দ, আপনারা দেখছেন সারা বিশ্ব থেকে অনলাইন টিভির মাধ্যমে সিলেট টু লন্ডনে। আমরা এখন আছি রয়্যাল রিজেন্সি হলে। আয়োজন করেছে শাপলা সিটি এবং আয়োজন করেছে বাংলাদেশ student association UK. আজকের এই অনুষ্ঠান ঈদ উৎসব। ঈদ চলে গেছে অনেক দিন, আমাদের আমেজ এখনও কাটে নাই। আমরা আমাদের সন্তানদেরকে পৌঁছে দিতে চাই বাংলার ঐতিহ্য, বাংলার কৃষ্টি, বাংলার কালচার। আমার সঙ্গে আছেন মীর ভাই, আপনারা সবাই তাকে চিনেন। তিনি হচ্ছেন এনটিভির একজন তুখোড় নিউজ প্রেজেন্টার। শুধু এনটিভি নয়, তিনি মীর আব্দুর রহমান, আমার সহকর্মী, আমার সহযোদ্ধা, আমার থেকে much much better presenter. I am very happy to get you in this event. Mir ভাই, এই উৎসব উপলক্ষে বাংলাদেশে যারা দেখছে তাদের উদ্দেশ্যে কিছু বলবেন? বাংলাদেশে যারা দেখছে, শুধু আমি এক কথা বলতে চাই, এই প্রোগ্রামে যারা এসেছেন, জয়েন করেছেন এবং অনলাইন এবং অন্যান্য ইলেকট্রনিক বা প্রিন্ট মিডিয়ার মাধ্যমে যারা এই প্রোগ্রামটা সরাসরি দেখছেন কিংবা পরে দেখবেন, সবাইকে আমার এবং প্রোগ্রামের আয়োজকদের পক্ষ থেকে উষ্ণ অভিনন্দন, শুভেচ্ছা। এবং যেহেতু এটি ঈদ উৎসব, আমি সেই সাথে ঈদের প্রাণঢালা অভিনন্দন জানাচ্ছি এবং ঈদ মুবারক জানাচ্ছি। যদিও শুনতে অন্যরকম লাগছে, কিন্তু ঈদ উৎসব, সেই জন্য আরেকবার ঈদ মুবারক জানাতে চাই। আপনারা সিলেট to London, is it? Sylhet to London অনেক জনপ্রিয়, আমাদের প্রিয় মাইনুদ্দিন ভাই। আমি মনে করি এটি কোনো প্রশংসা না, আমি যতটুকু জানি মাইনুদ্দিন ভাই এই ব্রিটেনে online TV media জনপ্রিয় করতে একটা অনন্য ভূমিকা রেখে চলেছে। তার পরবর্তীতে অনেকেই আসছেন, কিন্তু আমি মনে করি মাইনুদ্দিন ভাই যেটা করছেন, ধন্যবাদ। এটা যেন ধরে রাখেন, সবাই ওনাকে সাপোর্ট করবেন। ধন্যবাদ। এবং ভালো প্রোগ্রামগুলি দেখবেন। ধন্যবাদ মীর আব্দুর রহমান ভাই, আমার সহকর্মী, সহযোদ্ধা, NTV news presenter, অসংখ্য ধন্যবাদ আপনাকে। আমি চলে যাচ্ছি একটা স্টলে, আমি চলে যাচ্ছি একটা স্টলে, আমি চলে যাচ্ছি এএসবি চ্যানেল। আপনারা জানেন ইউকের ভিতরে একটা রেপুটেড, একটা famous channel ASB channel, তার যে রিপোর্টার আছে, আমরা চলে যাচ্ছি এখন। মঈনুদ্দিন ভাই, আপনাকে দেখতে পাচ্ছি না আমি, thank you. Yes, আমি চলে যাচ্ছি এএসবি চ্যানেলের ফারুক ভাইয়ের কাছে, সাংবাদিক ফারুক ভাই, এই অনুষ্ঠান কেমন লাগছে ভাই? প্রথমে সবাইকে শুভেচ্ছা এএসবি চ্যানেলের পক্ষ থেকে। ভালো লাগছে যে আপনার শাপলা সিটির তারা এত বড় অনুষ্ঠান আয়োজন করেছে এবং মানুষের সমাগম দেখতেছি, ভালো লাগতেছে। এবং আমার সাথে বসে আছে এক্সেল টিউটোরিয়ালের হেড টিচার, তার সাথে কথা বলেন। প্রিয় শ্রোতা এবং দর্শক মণ্ডলী, আপনারা দেখছেন লন্ডন থেকে। আমাদের সঙ্গে আছেন যারা, তাদের আমরা শর্টকাট একটা ইন্টারভিউ নেব। আমি কথা বলবো one of the organizers of this event. Excuse me, আপনার নামটা বলবেন কি? আমি জাহাঙ্গীর হোসেন, একজন অর্গানাইজার এই ইভেন্টের। তো আজকের এই ভাই জাহাঙ্গীর হোসেন ভাই, আমার নাম ইমাম হোসেন, আপনি জাহাঙ্গীর হোসেন, আমরা দুই ভাই, বলেন। দুই মিতা। আজকে এই সিলেট টু লন্ডন পেজের যে লাখ লাখ ভিউয়ার্স, আপনাদের উদ্দেশ্যে একটি কথা বলতে চাই। আজকের যে আমরা এই শাপলা সিটির সহযোগিতায় বাংলাদেশ স্টুডেন্ট ইউনিয়ন যে ঈদ উৎসব আয়োজন করেছে, আজকের এই ঈদ উৎসবে শুধু আপনারা এসে ঈদ উপভোগ করবেন না, আপনাদের জন্য একটি বড় ধরনের মানে প্রাইজ রয়েছে, সেটা হচ্ছে আপনারা একটি ভাগ্য কুপন আছে, সেই ভাগ্য কুপন খুললে সিলেট to London return ticket পাবেন। হয়তো অনেকে ভাবছেন টিকিটের জন্য বাংলাদেশ যেতে পারেন না, আজকের এই সময় এলে হয়তো আপনি ভাগ্যবান থাকলে বুঝাই যাচ্ছে জাহাঙ্গীর ভাইয়ের কথা শুনে, বুঝাই যাচ্ছে তিনি একজন তুখোড় অর্গানাইজার। প্রিয় শ্রোতা এবং দর্শক মণ্ডলী, আমরা চলে যাচ্ছি আরো কিছু অর্গানাইজারের সঙ্গে কথা বলবো। আপনারা এখানে দেখতে পাচ্ছেন যারা, হ্যাঁ? অর্গানাইজারের সাথে অলরেডি কথা হয়েছে, বুঝছেন? হ্যাঁ, আমি এখন কথা বলছি। হ্যাঁ, এদিকে আসো, আমরা কথা বলছি। মহিলারা সেই দেখেন, বাংলার বধূ, সেই লজ্জা তাদের এখনো আছে। তারা এখন মিডিয়ার সামনে আসতে, হ্যাঁ, আমরা কথা বলবো। দেখি একটু সামনে আসেন, আমরা কথা বলবো। আমরা কথা বলবো এখন একটা স্টলে যারা দিচ্ছেন তাদের সঙ্গে। আমরা Curry World, am I right? Is it Curry World? No. আচ্ছা, আমি কথা বলি একটু আপার সঙ্গে। আপা, আপনারা এই উৎসবটাকে কেমন ভাবে দেখছেন? আপনার নামটা কি, প্লিজ? জি, আমার নাম শিপা। জোরে, একটু জোরে। শিপা, প্লিজ। শিপা, আপনার কেমন লাগছে? আপনি শিপা, শিপা। আমি from Currency World. Currency World Money Transfer. আজকে কারেন্সি বাংলাদেশের টাকার রেট কত? আজকে বাংলাদেশের টাকা রেট 105 টাকা 20 পয়সা। এই অনুষ্ঠান কেমন লাগছে? খুবই ভালো লাগতেছে। Thank you. খুবই ভালো। জি। Thank you. আপনার নামটা বলবেন কি? আমার নাম লুবা চৌধুরী। লুবা চৌধুরী। Thank you. আপনার অনুষ্ঠান কেমন লাগছে? আমি তো জানি you are one of the organizer as well. Am I right? আমার অনুষ্ঠান খুবই ভালো লাগছে, খুবই এনজয় করতে পারছি। আমরা লাস্ট টাইমও তিনটা অনুষ্ঠান আমরা করছি, একটা করছি কার্ডিফে, সেকেন্ডটা করছি ওল্ডহামে, 3 নম্বরটা করছি আমরা কার্ডিফে, আর 4 নম্বরটা আজকে শেষ। ধন্যবাদ আপনাকে। এখন কথা বলবো, অর্গানাইজার সাথে কথা বললাম, আমরা কথা বলবো এই অনুষ্ঠানের জন্য একজন তুখোড় সিঙ্গার রাজ হাসান। আপনারা জানেন যে চ্যানেল আই সেরা কণ্ঠের one of the বিজয়ী রাজ হাসানকে চিনে না এমন কোনো লোক নাই এই লন্ডনে। আপনারা যারা লন্ডন সহ সারা বিশ্বে এই অনুষ্ঠানটি দেখছেন এবং শুনছেন, রাজ হাসানের উদ্দেশ্যে সবাইকে বলি, তিনি, আপনারা যদি বলেন ভুল না হয়, আমি বলবো ছোট জেমস, তাকে সবাই চেনে লন্ডনে। জেমস, রাজ, এই অনুষ্ঠান তোমার কেমন লাগে? হ্যালো, আসসালামু আলাইকুম সকলকে। আজকের অনুষ্ঠানটা আসলে অনেক আনন্দের, ঈদ উৎসব। বাংলাদেশের যত মানুষ আছেন প্রবাসী, সবাই আসছেন অনুষ্ঠানে, আনন্দ করছেন, গান শুনছেন। তো আসলে খুবই ভালো লাগছে এসে গান করতে পেরে। তো আপনারা আসলে আরও ভালো লাগতো, যারা আশেপাশে আসেন সবাই চলে আসেন। Thank you very much. আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।